Acts chapter 12. Κατὰ κῆναν δὲ τὸν καιρὸν ἐπέβαλεν Ἡρῴδης ὁ βασιλεὺς τὰς χέρας κακῶσαί τινας τῶν ἀπὸ τῆς ἐκκλησίας. Ἀνήλεν δὲ Ἰάκωβον τὸν ἀδελφὸν Ἰωάννου μακαῖραι. Ἰδὼν δὲ ὅτι ἀρεστόν ἐστιν τοῖς Ἰουδαίοις, προσέθετο σοῦ λαβεῖν καὶ Πέτρον. Ἦσαν δὲ αἱ ἡμέραι τῶν ἀζύμων. Ὃν καὶ πιάσας ἔθετο εἰς φυλακήν, παρὰ δοὺς τέσσαρσιν τετραδίοις στρατιωτῶν φυλάσσειν αὐτόν, βουλόμενος μετὰ τὸ Πάσχα ἀναγαγεῖν αὐτὸν τῷ λαῷ. Ὁ μὲν οὖν Πέτρος ἐτηρεῖτο ἐν τῇ φυλακῇ, προσευχῇ δὲ ἦν ἐκτενῶς γινάμενη ὑπὸ τῆς ἐκκλησίας πρὸς τὸν Θεὸν περὶ αὐτοῦ. Ὅτε δὲ ἔμιλλεν προσαγαγεῖν αὐτὸν ὁ Ἡρῴδης, τῇ νυκτὶ ἐκείνῃ ἦν ὁ Πέτρος κοιμώμενος μεταξὺ δύο στρατιωτῶν δεδεμένος ἁλύσεσιν δυσίν, φύλακες τῇ πρὸ τῆς θύρας ἐτηροῦν τὴν φυλακήν. Καὶ ἰδοὺ ἄγγελος Κυρίου ἐπέστη, καὶ φῶς ἔλαμψεν ἐν τῷ οἰκήματι. Πατάξας δὲ τὴν πλευρὰν τοῦ Πέτρου ἔγειρεν αὐτὸν λέγων· Ἀναστὰ ἐντάχῃ. Καὶ ἐξέπεσαν αὐτοῦ αἱ ἁλύσεις ἐκ τῶν χειρῶν. Εἶπεν δὲ ὁ ἄγγελος πρὸς αὐτόν· Ζῶσαι καὶ ὑπάδεσαι τὰ σανδάλια σου. Ἐποίησεν δὲ οὗτος, καὶ λέγει αὐτῷ· Περιβαλοῦ τὸ ἱμάτιόν σου καὶ ἀκολούθει μοι. Καὶ ἐξελθὼν ἠκολούθει, καὶ οὐκ εἶδε ὅτι ἀληθής ἐστιν τὸ γινάμενον διὰ τοῦ ἀγγέλου, ἐδάκη δὲ χάρωμα βλέπειν. Διελθόντες δὲ πρῶτον φυλακήν καὶ δευτέραν ἦλθον ἐπὶ τὴν πύλην τὴν σιδηρὸν τὴν φέρουσαν εἰς τὴν πάλην, ἥ τις αὐτόματι ἐνοίγη αὐτοῖς, καὶ ἐξελθόντες προῆλθον ρύμην μίαν, καὶ εὐθέως ἀπέστη ὁ ἄγγελος ἀπ᾽ αὐτοῦ. Καὶ ὁ Πέτρος ἐν ἑαυτῷ γινάμενος εἶπεν· Νοῦν οἶδα ἀληθῶς ὅτι ἐξαπέστειλεν ὁ Κύριος τὸν ἄγγελον αὐτοῦ, καὶ ἐξέλαττά με ἐκ χειρὸς Ἡρῴδου καὶ πάσης τῆς προσταξίας τοῦ λαοῦ τῶν Ἰουδαίων. Συνειδών τε ἦλθεν ἐπὶ τὴν οἰκίαν τῆς Μαρίας τῆς μητρὸς Ἰωάννου τοῦ ἐπικαλουμένου Μάρκου, ᾗ ἦσαν ἱκανοὶ συνεθροισμένοι καὶ προσευχάμενοι. Κρούσαντες δὲ αὐτοῦ τὴν θύραν τοῦ πυλῶνος προσῆλθον παιδίσκη ὑπακούσαι, ὀνόματι Ῥόδη. Καὶ ἐπιγνύσα τὴν φωνὴν τοῦ Πέτρου ἀπὸ τῆς χαρᾶς οὐκ ἔνοιξεν τὸν πυλῶνα. Ἐστραμύσα δὲ ἀπήγγειλεν ἑστάναι τὸν Πέτρον πρὸ τοῦ πυλῶνος. Οἱ δὲ πρὸς αὐτὴν εἶπον· Μαίνῃ, ἡ δὲ διεισγυρίζετο οὗτος ἔχειν. Οἱ δὲ ἔλεγαν· Ὁ ἄγγελός ἐστιν αὐτοῦ. Ὁ δὲ Πέτρος ἐπέμενεν κρύων. Ἀνοίξαντες δὲ εἶδον αὐτόν, καὶ ἐξέστησαν. Κατασχέσας δὲ αὐτοῖς τῇ κηρίᾳ σιγᾶν, διηγήσατο αὐτοῖς πῶς ὁ Κύριος αὐτὸν ἐξήγαγεν ἐκ τῆς φυλακῆς. Εἶπόν τε· Ἀπαγγέλλετε Ἰακώβου καὶ τοῖς ἀδελφοῖς ταῦτα. Καὶ ἐξελθὼν ἐπορεύθη εἰς ἕτερον τόπον. Γιναμένης δὲ ἡμέρας, ἐντάρακας οὐκ ἀλίγος ἐν τοῖς στρατιώταις τί ἆρα ὁ Πέτρος ἐγένετο. Ἡρῴδης δὲ ἐπιζητήσας αὐτὸν καὶ μὴ ܗυρών, ἀνακρίνας τοὺς φύλακας ἐκέλυσεν ἀπαχθῆναι, καὶ κατελθὼν ἀπὸ τῆς Ἰουδαίας εἰς Καισάρειαν διέτριβεν, ἐν δὲ θυμωμαχῶν Τυρίοις καὶ Σιδωνίοις. Ὁμοθυμωδὼν δὲ παρῆσαν πρὸς αὐτόν, καὶ παίσαντες Βλάσταν, τὸν ἐπὶ τοῦ κοιτῶνος τοῦ βασιλέως, αἰτοῦντα εἰρήνην διὰ τὰ τρέφεσθαι αὐτῶν τὴν χώραν ἀπὸ τῆς βασιλικής. Τῇ δὲ ἡμέρᾳ ὁ Ἡρῴδης ἐνδυσάμενος ἐσθῆτα βασιλικήν, καθίσας ἐπὶ τοῦ βήματος, ἔδε μεγάρῃ πρὸς αὐτούς. Ὁ δὲ δῆμος ἐπεφώνει· Θεοῦ φωνή, καὶ οὐκ ἀνθρώπου. Παρακρῆμα δὲ ἐπάταξεν αὐτὸν ἄγγελος Κυρίου, ἄνθον οὐκ ἔδωκεν τὴν δόξαν τῷ Θεῷ, καὶ γινάμενος σκωληκάβρωτος ἐξέψυξεν. Ὁ δὲ λάγος τοῦ Κυρίου εὐξάνεν καὶ ἐπληθύνετο. Βαρναβὰς δὲ καὶ Σαῦλος ἐπέστρεψαν εἰς Ἱερουσαλὴμ, πληρώσαντες τὴν διακονίαν, συμπαραλαβάντες Ἰωάννην τὸν ἐπικληθέντα Μᾶρκον.